హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు మీకు అందరికీ కూడా ఒక మంచి స్నాక్ అనొచ్చు, టిఫిన్ అనొచ్చు, మంచి హెల్తీ బ్రేక్ఫాస్ట్ అనొచ్చు. ఓకేనా? మీరు ఎలా తీసుకోవాలనుకుంటే అలా తీసేసుకోండి, కానీ చాలా హెల్తీ అండ్ టేస్టీ, సూపర్ అంటే సూపర్ ఉంటుంది. ఒక్కసారి మీరు ట్రై చేయండి. దీనికి వచ్చేసి ఉల్లిపాయ ముక్కలు, పుదీనా, అల్లం తురుము అండ్ పచ్చిమిర్చి అండ్ ఇది పొటాటో అండ్ ఇది క్యారెట్ తురుము అనమాట. అండ్ నెక్స్ట్ వచ్చేసి ఇది పన్నీర్ తురుము కూడా వేసేసుకుంటున్నాను. అండ్ లాస్ట్లో సాల్ట్ అండ్ కొంచెం మిరియాల పొడి వేసేసుకుందాము. అండ్ దీంట్లో ఇంకో ఇంగ్రీడియంట్ ఏంటంటే క్యాబేజ్ అనమాట. సో క్యాబేజ్ కూడా ఇలా తురుముకొని చక్కగా సన్నగా కట్ చేసి పెట్టుకొని ఇవన్నీ కూడా మనం ఇప్పుడు మిక్స్ చేసేసుకుందాం. చూడండి, క్యాబేజ్ తురిమేసేసాను, ఉల్లిపాయ ముక్కలు, ఆలుగడ్డ తురుము అండ్ క్యారెట్, ఓకే, పచ్చిమిర్చి, పుదీనా, అల్లం అండ్ లాస్ట్లో పన్నీర్ ఆల్సో. ఇవన్నీ మంచిగా మిక్స్ చేసుకున్నాము. ఇవన్నీ మిక్స్ అవ్వాలంటే మనం కొంచెం ఒక 2 స్పూన్ల శనగపిండి అండ్ 2-3 స్పూన్ల బియ్యం పిండి, రైస్ ఫ్లోర్ అనమాట. సో ఇవి 2 కూడా వేసుకొని మొత్తం పెరుగుతోనే దీన్ని ఒక మంచి బ్యాటర్ లాగా, ఒక మంచి గ్రేవీ బ్యాటర్ లాగా, మంచి స్ట్రక్చర్ వచ్చేలాగా మనం మంచిగా కలిపేసుకుందాం. చూడండి, శనగపిండి, కొంచెం పసుపు, కొంచెం గరం మసాలా అయినా పర్లేదు, ధనియాల పొడి అయినా పర్లేదు, కొంచెం మిరియాల పొడి వేసాను, సాల్ట్ వేసాను, అలాగే ఇప్పుడు రైస్ ఫ్లోర్ వేస్తున్నాను. ఓకే, దీంతో ఇట్లా హాఫ్ వేసుకున్నా సరిపోతుంది అనమాట. ఇప్పుడు కర్డ్ వేసుకుందాము. చూడండి, పిండిని ఇలా ముద్దలా మంచిగా కలుపుకోవాలి. బియ్యం పిండి, రైస్ ఫ్లోర్ వేసి చక్కగా వీటిని కబాబ్స్ లాగా ఇలా టిక్కీలాగా కాల్చుకోవాలన్నమాట, ఇలా పెట్టేసి. ఓకే, ఇలా కాలిన తర్వాత మనం ఒక్కొక్కటి కొంచెం ఇలా టర్న్ చేసుకోవాలన్నమాట. చూడండి ఎంత బాగా ఫ్రై అవుతున్నాయో. చాలా ఈజీగా కూడా వచ్చేస్తున్నాయి అన్నమాట. సో ఇలా ఇంకొక 2 నిమిషాలు పెట్టేసుకుందాం, ఇవి అయిపోతాయి. ఎంతో టేస్టీగా, చూడండి ఎంత కరకరగా వస్తున్నాయో, చాలా బాగా అయితే ఫ్రై అయిపోతాయి. మీరు కూడా ఒకసారి ట్రై చేయండి. పిల్లలకైనా, ఇంట్లో ఎవరికైనా, టిఫిన్కైనా, స్నాక్స్కైనా చాలా బాగా యూజ్ అవుతుంది. ఓకేనా ఫ్రెండ్స్, బాయ్, వాచింగ్ మై వీడియో.